އުޅެދާނެބާ؟ 3 ގަޑި ބައިވީ. ދެން މީގެން މީހަކު ގޮވިޔަސް ހޭލާނީކީ ނޫން. ދަރިފުޅާ! ދަރިފުޅާ! އޭ، ތެދުވެބަލަ! ދަރިފުޅާ! މަންމާ، އަދި ސްކޫލަށް ދާކަށް ނުޖެހެޔޭ. ދަރިފުޅާ، އަޅެ ސްކޫލަށް ދާކަށް ނޫނޭ މަންމަ މި ގޮވަނީ. މާދަމާ ރޯދައަށް ހުރެވޭނީ ހާރު ކައިގެންނެއްނު. ހާރު އޮތީ ޑްރެސިން ޓޭބަލް މަތީގައޭ މަންމާ. ކޮއްކޮގެ ހާރު އޮންނާނެ ޑްރެސިން ޓޭބަލް މަތީގަ. ދަރިފުޅާ، މަންމަ ނުހޯދަމޭ ކޮއްކޮގެ ހާރެއް. މަންމަ މި ކިޔަނީ ހާރު ކާން ތެދުވާށޭ. އެހެން ނޫނީ އަނެއްކާ ދަރިފުޅު އުޅޭނީ މާދަމާ ނުކައި ރޯދައަށް ހުރީމަ ރުޅިގަދަވެގެން. މަންމަ، ރޯދަމަސް އަދި އަންނަން އެބައޮތޭ ލައްކަ ދުވަސް. އަދި ހަނދުވެސް ނުފެނެޔޭ. ދަރިފުޅާ އޭ. ދަރިފުޅާ، މަންމައަކަށް ނެތޭ މާ ގިނަ ވަގުތެއް. މަންމަ އަދި މި އުޅެނީ ކޮއްކޮއަށް ވެސް ނުގޮވާ. އަވަހަށް ތެދުވެބަލަ ދެން. އާ، މި ހޭލީއޭ. ދަރިފުޅާ، އަބަދުވެސް ބުނާނެ އާ މި ހޭލީއޭ. އެކަމަކު ކޮންމެ ރެއަކުވެސް މަންމަ އުޅެން ޖެހޭނެ މި ހާލެއްގަ. އޯކޭ، އޯކޭ، މި ތެދުވީއޭ ކޮޅަށްވެސް. އޯކޭ، ދެން ދޭބަލަ. މި ދަނީއޭ ކާގެޔަށް. އަނެއްކާ ނޭނގެ މީނަވެސް ގޮވީމަ ހޭލާނެ ކަމެއް. ކޮއްކޯ! ކޮއްކޯ! އަވަހަށް ތެދުވެ ހާރު ކާން. ކޮއްކޯ! ހާރޭ. އަދި ކިރިޔާ 3 ޖެހީއޭ. ނޫނޭ ކޮއްކޮ، މިހާރު ބަންގި ގޮވަން ކައިރިވަނީ. މިހާރު 4 ޖަހަން އުޅެނީއޭ. އަވަހަށް ތެދުވޭ. މި ދަނީ އިނގޭ، މި ދަނީ. ދެން މި ދަނީއޭ ކިޔާފަ އަނެއްކާ އޮންނާނީކީ ނޫން. ދެން ދައްތަ ދޭ އިނގޭ. ކާން ހަދާ، މިހާރު މި ދަނީ އަހަރެން. މަންމަ، ކޮބާތަ ކާއެއްޗެހި؟ އަދިވެސް ކާކަށް ނެހެދޭ. މިހާރު ކޮން އިރެއް މިތާ ކާގޭގަ އިންނަތާ؟ މިހާރު މިތާ އިނދެގެން ދެތިން ޕަބްޖީ ގަނޑު ވެސް ނިމޭ އެހާ އިރު ވެއްޖެ. ދަރިފުޅާ، ކޮބާތަ މަންމަ؟ މަޑުކޮށްބަލަ. ދަރިފުޅާ، މަޑުކޮށްބަލަ. މަންމަ އެކަންޏާ މި ހުރިހާ ކަމެއް މި ކުރަނީ. ދެން މަންމަ އެކަނި ވެސް ދެން ތަންކޮޅެއް އަވަސްކޮށްބަ. ހާދަ ނިންޖެކޭ މި އަންނަނީ. ދަރިފުޅާ، ފުރަތަމަ މަންމަ ތިހިރީ މޭޒުމަތީގަ ބަހައްޓާފަ ކަދުރު ތައްޓެއް ވެސް. އަޅެ އޭގެން ވެސް އެތިކޮޅެއް ކާބަލަ ދޯ. މަޑުކުރޭ، އަދި ނޭނގެ ބޭބެ ވެސް ހޭލި ކަމެއް. މަންމަ އަންނާނަން ގޮވާލާފަ. ދެން މަންމަ އަވަސް ކުރޭ ދޯ. ދެން ހާދަ ނިންޖެކޭ މި އަންނަނީ. އަދިވެސް ހޭލީކީ ނޫނޭ. އެވަރަށް ގޮވާފަ ދިޔައިމަވެސް މިއޮތީ ނިދާފައެއްނު. އޭ! ހޭލީއޭ. އޭ! މި ތެދުވަނީ. ކުރިންވެސް ބުނި ހަމަ މި ތެދުވަނީ. އެކަމަކު ތެދުވެވޭ ކަމަކަށް ނުވޭނު. އަވަސް ކޮށްބަލަ. މި ދަނީ އިނގޭ. އާ، އާދެ، މިހާރު އެހެރަ ބަންގި ގޮވަން ކައިރިވަނީ. އާ، މިހާރު މި ހޭލާ މި ދަނީ. މަންމާ، ކޮބާތަ އަޅެ؟ އަނެއްކާ އަނެކަކު. މިއީ އަޅެފަހެ ކޮންމެ ރެޔަކުވެސް އަހަރެން އުޅެންޖެހޭ ހާލަކީ. މި ދެމީހުންގެ ކަންތަކާ ހުރެ މަށަށް ހަމަޖެހިލައިގެން ކަމެއް ކުރެވޭވަރެއް ނޫން. މަންމާ، ހާދަ ބަނޑުހަޔޭ. މިހާރު މިއޮއްގެން ނިދަނީއޭ މިތާ އިނދެގެން ވެސް. ކޮބާތަ ޓެބްލެޓު ޕަބްޖީ ކުޅެން ވެސް؟ ކޮބާ ކޯޗެއްތަ ކަނީ؟ ހުސް ކަދުރުތަ؟ ކަދުރެއް ނޫން ހުރީކީ. މަޑުކޮށްލަ، މި ނެރެނީ ކާއެއްޗެހި. މިއަދު ވެސް ހާރު ނުކާ ރޯދަ ހިފަން މި ޖެހުނީ. މި ބޭބެގެ ކަންތަކެއް ކީއްކުރާނީ؟ މާދަން ވެސް ހާރު ނުކާ ހުންނަން މި ޖެހުނީ. ކީއްކުރާނީ؟ މާދަން ބޭބެ ހުންނާނީ ހޭލާ ހިނގިދާންތަ؟ ކިޔާކަށް ބޭބެ ކަންތަކެއް. ބޭބެ ނުޖެހޭ ދޯ އަބަދު ހޭލާ އުޅޭކަށް. ބޭބެ މާދަން ރޭ ނުނިދައޭ ހުންނާނީ. އޭރުން ހާރު ކެވޭނެތާ؟ އާ، ދެން ހުއްޓާލާ ދެން މި ހުސް ޒުވާބު ކުރުން. ކަލޭމެން ދެމީހުންނާ ހެދި މަށަށް ވެސް ހާރު ނުކެވުނީ. ކޮންމެ ފަހަރަކުވެސް އަހަރެން އުޅެން ޖެހޭ ހާލު މި. ކޮންމެ ރެޔަކު ވެސް ތި ދެމީހުންނަށް ގޮވާފަ ނަގާފަ ހާރު ކާންދޭން ހަދައިގެން މަށަށް ވެސް ހާރު ނުކެވެނީ. ދެން މާދަންރޭ ނުނިދާ ތިބެފަ ފަތިސް ނަމާދަށް ގޮވީމަ ނިދަން. ކޮންމެ ރެޔަކުވެސް ހަމަ އެހާ ލަހުންނޭ ނިދަނީ. އެހާ ލަހުން ނިދާފަ އެހާ ދެން އަނެއް ހާރުކާން ގޮވީމަ ހޭލެވޭތަ؟ އާދެ. 12 o'clock midnight. މިރޭ އިރާދަކުރެއްވިއްޔާ ނިދާނީ ހާރު ކައިގެން ފަތިސް ނަމާދު ކޮށްގެން. ދެން ދާނީ ދެންވީ ގޭމް ކުޅެން. ކަމް އޮން، ކަމް އޮން. ގެނެތި. އޭ، އޭ، ތި ހަދަނީ ސަކަރާތް ކޮންމެ. އޭ، މިކޮޅަށް، މިކޮޅަށް. އޯ، ނޯ. އަޅޭ މީނަ ހެޑްސެޓް ވެސް ޖަހައިގެން ޔެސް، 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 ޔެސް. އަޅެ ތި އަޑު މަޑުކޮށްލަބަލަ. ތި އަޑު މަޑުކޮށްގެން ވެސް ކުރާ ކަމެއް ކުރެވިދާނެއްނު. އޭ ކޮއްކޮ. ތި އަޑު މަޑުކޮށްލަބަލަ. ދައްތަ ދޯ. އޭ ދައްތަ، ދެން އަޑުގަދައެއް ނުވާނެ. މިހާރު އަޑު މަޑުކޮށްދެން ކުޅެ. ނުވާނެ. ނިދަން ވެސް އުނދަގޫ އިނގޭ. ދައްތަ ދޭ، ދެން ނިދަން. ހާރުކާން ގޮވާނަމޭ. މިރޭ. މިރޭ ދައްތަ ނިދާނެ. ދައްތަ ބަލާނަމޭ. މިރޭ ހާރު ކައިގެންތޯ ނިދެނީ. ދައްތަ ބަލާނަމޭ ގޮވާތޯ. އޯކޭ، މިރޭ އެލާމް ވެސް އޮފްކޮށްލައިގެން މިއޮތީ. އާ، އޯކޭ ވާނެ. ދައްތަ އަވަހަށް ދޭ ނިދަން. ޔެސް. އޭ. މިކޮޅަށް، މިކޮޅަށް ޕާސް ކޮށްބަލަ. އެ ގޮސް ކަޓް ކޮށްލީ. އޭ، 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 ކީއްވެ ތި ސްޓަކް ވަނީ، ސްޓަކް ވަނީ؟ އަޅޭ. އެ ވައިފައި ކެނޑުނީ. ދެން ކީއްބާ ކުރާނީ؟ މިރޭ އަނެއްކާ ދައްތަ ކައިރި އެލާމް އޮފް ކުރާށޭ ވެސް ބުނެވިއްޖެ. އެ ގޮތެއް ވިސްނަ. އާ، ޑައުންލޯޑް ކޮށްފަ ހުރި ފިލްމުކޮޅެއް ހުންނާނެ. ދެން ދާނީ ފިލްމެއް ނޫން ސަޅި ވީޑިއޯއެއް ދޯ ބަލާ. އޭ، މީ ފައްކާ ވީޑިއޯ މީ އިނގޭ. ހާދަ ނިދިވެސް އާދޭ އެބަ. އެކަމަކު މިރޭ ދައްތަ ކައިރިވެސް ބުނެވިއްޖެ އެލާމް އޮފްކޮށްލާށޭ. މިރޭ އިރާދަކުރެއްވިއްޔާ ހާރު ކައިގެން ނިދަންވާނެ. ހާރު ކައިގެން ފަތިސް ނަމާދު ކޮށްލައިގެން. ދެން ދައްތައަށް ކޮށް އިންނާނީ ދޯ؟ މި ފިލްމް ބަލާ ބަލާ. މިހާރު ގަޑިން ކިހާވަރެއް ވެދާނެބާ؟ 8 ޖެހީ. އަނެއްކާ މިރޭވެސް ހާރު ނުކެވުނީ. އަހަންނަށް ގޮވާނަމޭ ބުނެފަ. ކަމް ވެސް ގޮއްޔެއްނު. އަނެއްކާ ކިހިނެއް ވީބާ؟ ކޮޓަރިއަކު ވެސް ނެތް މީނެ. އޮވެދާނެ ކޮންމެ ތާކު ވެސް ނިދާފަ. އޮތީނު ސިޓިން ރޫމްގަ. އޭ، ކޮއްކޮ، އޭ. އޭ، ކިހިނެއް ވީ؟ އޭ. 8 ޖެހިއޭ. ހާރު ކާން ވީހޯ، 8 ޖަހައިފިއޭ. ކީއް ކުރާނީ؟ ނިދުނީއޭ. ތީ އޭނެ ގޮވާނަމޭ ކިޔާފަ އިން މީހާ. މިރޭ ވެސް ހާރު ނުކެވުނޭނު. އިރާދަ ކުރެއްވިޔާ މިރޭ މާދަން ރޭ ހާރު ކާނީ. މިރޭ ރޯދަ ވިއްލާދި މާދަން ރޭ ރޯދަ ހިފާނީ އިރާދަ. ހަމަ ކޮންމެ ފަހަރަކު ވެސް ތިހެންނޭ ތި ހަދަނީ. މިފަހަރު ހުރެބަލަ. އޭ ދައްތަ ދެން ޕްލީޒް. މިރޭ އިރާދަކުރެއްވިއްޔާ ހާރު ކައިގެންނޭ ހާރު ނިދާނެ. ހާރު ކައި ފަތިސް ނަމާދު ކޮށްގެން. އެއްޗެކޭ ކިޔާނެ. ކޮބާތަ އިލޮށި ފަތި؟ ހައްޗެ. އޭ، ހިންނަދާ. އޯ ނޯ. ނޯ، ނޯ، ނޯ. ހޭ ގައިޒް، ކޮބާ އަނެއްކާވެސް ޑްރާމާއެއް މި ގެނެސްދެވުނީ. ދެން އަނެއް ތަންކޮޅެއް ކުރިން ވެސް ޑްރާމާތަކެއް ހަދާފަ ދޫކޮށްލަން ކަންނޭ. މީގެ ކުރިން ވާނެ ޑްރާމާ ދޫކޮށްލާފަ. ދެން އަނެއްކާވެސް މި އިތުރު އެއްޗެއް މި ދޫކޮށްލެވުނީ. ދެން އުއްމީދަކީ މީތި ކަމުދާނެ ކަމަށް. މީގަ ހުންނާނެ ވަރަށް ބައިވަރު މިސްޓޭކްސްތައް ހެދިފަ، ހާއްސަކޮށް އެޑިޓިންގ މީ ހަމަ އަސްލު ހަމަ މިއަށްވުރެ ރަނގަޅަށް ކަންކަން ކުރެވޭނެ ކަންނޭނގެ، އެޑިޓިން މިއަށްވުރެ ރަނގަޅު ކުރެވޭނެ. އެކަމަކު ދެން މިފަހަރު މީނީ މިކަހަލަ ގޮތަކަށް ހެދިފަ. އުއްމީދު ކުރަނީ ދެން އަންނަ ފަހަރަކަށް ރަނގަޅުވާނެ ކަމަށް. ދަރިފުޅާ ފުރަތަމަ މަންމަ ތިހިރީ މޭޒުމަތީގަ ބަހައްޓާފަ ކަދުރު ތައްޓެއް ވެސް. އަޅެ އޭގެން ވެސް އެތިކޮޅެއް ކައިބަލަ ދޯ. މަންމަ ކަނދުރެ ކަނދުރެކޯ. އަސްލު މި ޑްރާމާ ކުޅުނުއިރު ވަރަށް ތަފާތު ތަޖުރިބާއެއް ހަމަ ކުރެވުނީ. އެ ފުރަތަމަ އަލަށް ކުރި ކަމަކަށް ވީމަ ކަންނޭނގެ އަސްލު އެހާ އަނެއް ތަފާތުވި ދޯ. މި ތަންކޮޅެއް އުނދަގޫވެސް އަސްލުގަ އަނެއް ކުރިން ނުކުރާ ކަމެއް ވީމަ. މި ދެން ޑްރާމާއަކީ ތަންކޮޅެއް ކޮމެޑީ ޑްރާމާއެއް ވީމަ ހަމަ އަނެއް ސީން ތެރޭގަވެސް ހަމަ ވަރަށް މަޖާކޮށް ދިޔައީ ޑްރާމާގަ. އެކަމް ހަމަ އަނެއް ވަރަށް ވަރަށް އުނދަގޫވީ މި ކުރިން އެއްވެސް ވަރަކަށް ކޮށްއުޅުނު ކަމެއް ނުވީމަ ހަމަ އަދި އަލަށް މި ކަހަލަ ކަމެއް ކުރީ ދޯ. ދެން އަލަށް ކުރިއިރާ ބަލާފަ ހަމަ ވަރަށް ރަނގަޅު އިންޝާﷲ. ދެން އަނެއް މި ޑްރާމާއަކީ ހަމަ އެއްވެސް ވަރަކަށް ކުރިން ރެޑީ ވެގެން އަނެއް ކުޅުނު ޑްރާމާއެއް ނޫން. ހަމަ ކުއްލިއަކަށް އަނެއް މި ޑްރާމާ ކުޅެން ޖެހުނީ ދޯ. އެގޮތަށް ކުއްލިއަކަށް ކުޅެން ޖެހުނީމަވެސް ތަންކޮޅެއް އުނދަގޫވި. އަސްލު އަނެއް ހުރީ ވަރަށް އުނދަގޫވެފަ ދޯ އަނެއް އާވީމަ. އެކަމް މި އެ ގޮތަށް އެވީ އަސްލު ފުރަތަމަ ތަޖުރިބާ ވީމަ. ދެން ކުރިއަށް އޮތްތާ ރަނގަޅުވާނެ ކަމަށް އުއްމީދު މި ކުރަނީ އަސްލު. ދެން ޑްރާމާއަކީ ހަމަ އުއްމީދު ކުރަނީ ވަރަށް ރަނގަޅު އަނެއް ޑްރާމާއަކަށް ވެގެން ދާނެ ކަމަށް. ދެން އަޅެ ގޮވާބަލަ އަދި ނުވޭ މިހާރުންނަކަށް. ދަރިފުޅާ ކޮންތާކު އުޅެނީ؟ ހާދަ ބައިވަރު ދަރިންތަކެއް ތިކެ. ހާދަ ބައިވަރު ދަރިންނެއް ތިކެ. ހާދަ ބައިވަރު ދަރިންތަކެއް ތިކެ ކުޅެނީ. އަހަރުމެން މިގޮތަށް މި އަނެއް ޑްރާމާ ކުޅޭއިރުގަ އެކަކު އަނެކަކަށް ޑިސްކަސް ކޮށްގެން އައިޑިއާ އާއްމުކޮށް މި ގެންނަނީ. ދެން އަދި އެކަކަށް އައިޑިއާ ލިބުނަސް ދެން ތިބި މީހުންނާ ޑިސްކަސް ކޮށްލައިގެން އޭތި މި ކޮންސްޓްރަކްޓް ކުރަނީ. ބިނާކޮށް އެއްޗަކަށް މި ހަދަނީ. ދެން މިހިން އަނެއް އެކްޓް ކުރާއިރުގަ އެ ޕްރޮސެސްގަ ވަރަށް މަޖާ ހިނިއަންނަ ކަހަލަ ކަންތައްތައް އެބަ ހަމަވެފަ އިނގޭ. މިދޯ؟ އޯކޭ. އަދިވެސް މީނަ ހޭލީކީ ނޫނޭ. ކޮއްކޮ. މި ތެދުވަނީ. ތެދުވެބަލަ. މިހާރު އެއްފަހަރު މަންމަ ކޯޗެއްތާ ކިޔުނީ.